अभी भी वक्त है मेरे भाई, ये लड़की का चक्कर छोड़ और करियर बना ले, वरना ये 12 घंटे की नौकरी तेरी जिंदगी के 12 लगा देगी। चलेगा अपना कोई बहाना, রাজার বেশে আমি আসবো, রানীর জন্য না। আমার শহরে টাকাই শ্রেষ্ঠ, এই বয়সে আমার রানী পছন্দ না। 14 ফেব্রুয়ারি তুমি যাবে মেয়ে পটাইতে, আর আমি माँ की आंखों का तारा था मैं, पिता की किस्मत का सितारा था मैं, बहुत जिस काम को माँ मना कर दे। अभी भी वक्त है मेरे भाई, ये लड़की का चक्कर छोड़ और करियर। রাতের বেলায় নিজেকে সেলিব্রিটি মনে হয়, মশারির বাইরে হাজারো মশা অপেক্ষা করে। প্রেম করি না তাও মানুষ বলে প্রেম করি, আর প্রেম করলে বলতো গোপনে বিয়ে করে ফেলছি।